네, 안녕하십니까, 국밥입니다. 오늘은 이 야외 먹방 한번 해보겠습니다. 이 겨울인데 이 김치찌개, 야외에서 이렇게 밖에서 김치찌개 먹방 한번 해보고 싶었습니다. 한번 시작해 보겠습니다. 김치찌개 이게 직접 끓였습니다. 여기 한번 보여주시죠. 직접 끓인 거, 고기랑 삼겹살 넣고 직접 끓였습니다. 두부도 넣고. 오케이, 시작하겠습니다. 또 국물이 좋네요. 지금 바람이 갑자기 더 불고 있습니다. 안 불었었는데. 또 맛있네요, 김치. 묵은지. 묵은지 포싹 익힌 거. 시골뷰에서 먹고 있습니다. 딱 삼겹살. 시골뷰 좋죠. 착. 와, 또 맛있다. 와. 잠깐만, 좀 멈춰봐. 예, 아이고, 바람이 불어갖고 좀 조금 배랬습니다. 바람이 불어갖고 딱 먹기 힘드네. 자꾸 먹었어. 아이고, 이게 바람이 살짝 불었었습니다. 먹방 야외 먹방 쉽지 않네요. 이거 바람 분날. 웜에 날라가겠습니다. 웜에 내뿜. 밥이 조금 얼었나? 딱 맛있네. 근데도 맛있습니다. 계란 프라이. 비벼갖고 밥을 비벼야겠습니다. 지금 밥 비벼서 딱 비벼갖고 역시 집밥이야, 집밥. 여기다 원래 하트를 좀 만들려 했는데 실패했습니다. 바람이 너무 세다. 엄마.
딱 완뚝이 아니죠. 완벽하게 먹었습니다. 네. 네. 이렇게 잘 먹었습니다. 야외 먹방. 이 시골 먹방 한번 진행해 봤습니다. 시골 먹방. 야외에서 이제 바람 불 때 겨울에 김치찌개 이렇게 한 그릇 먹으니까 진짜 맛있네요. 맛있어. 갑작스런 이 바람이 이렇게 많이 불었지만은 안 추운 줄 알았는데 춥긴 춥네요. 겨울은 겨울이네요. 여러분들 이제 건강이 진짜 1번입니다. 건강이 진짜 중요합니다. 요새 이제 독감이 유행합니다. A형 독감이 유행하고요. 그런 독감 여러분들 항상 조심하십시오. 감기 조심하시고 독감 조심하시고 몸보신 잘 하시고 이렇게 맛있게 음식 건강에 잘 먹으시고 건강하셨으면 합니다. 여러분들 항상 행복하시고 건강하십시오. 건강이 1번입니다. 건강을 기원합니다. 여러분의 건강을 기원합니다. 겨울을 잘 나기를. 자, 이렇게 마무리 지겠습니다. 여러분들